ไป กูนั่งตรงไหน มึงเรียกไปอันอยู่ในกูแล้ว เรียกกาลบมาอยู่ในแม่มึง เอา บ้าไม่ใช่ มันได้แรงออกเลยกว่าป้า นี่ใครได้เตาอะ เตาแม่มึง อ๋อ อย่าบางคนนึกว่าเตาปลดดองแล้ว ว่าแต่เพื่อนตัวเองว่าอยู่เหมือนเกใส่วิก มึงก็อย่าว่าแต่เพื่อนนะ ผมมึงเรียกแต่ว่า ถ้ากูไม่ห้ามเด็กยิงก่อนแล้ว ใช่ ต่อแด้อยู่ในกลองนะ รอเตรียมข้อขึ้นบน เด็กนึกว่านาค ชัด เดี๋ยวตูนากับพลอย แม่ว่ากลับบ้านสักทีจน ใช่ แม่ตายแล้วนุ ใช่ นี่ตาย ลูกเคยต่อเคยไปอยู่แค่บ้านต่างเพศ เคยโบดปักพวก นะแม่ก็ไม่เจอยู่ไหนเลย แม่วังนี้ โบผีเราก็อยู่ปังงา โบหนึ่งอยู่สุราษฎร์โบ ทีนี้แม่ไม่เจอยู่ไหน เพราะโบหนึ่งแย่อยู่ปังงา ไอ้โบหนึ่งแย่อยู่สุราษฎร์ แล้วยังเตโยก็จริงกันไอ้โยปะนั้นแล้วไม่เตโยไหนเพื่อ ไอ้โบหนึ่งไอ้อยู่ปังงา ไอ้โบไงอยู่สุราษฎร์นี่ ก็ไปสักแห่งหนึ่งแหละ ไม่ใช่ ไอ้โบสุราษฎร์อันนี้ไอ้ไปอยู่ปังงา อ๋อ ถึงลูกจะอยู่ปังงา ไอ้ไปอยู่สุราษฎร์ แกอยู่แน่ดิอัน ไม่เข้าใจ อย่าผม แกตายอยู่นะ เดี๋ยวที่ กูเอ็นดูอีตาย ไม่บายเพื่อซื้อโอ่ง ซื้อโอ่งมาตั้งต้องใช้แดกลอกกาย ใช่ ใช้กูตักน้ำใช้กันแล้ว โอ่งไม่ใช่อย่างปากมัน ใช่ปากมิดหมด ไม่ตีใช้น้ำต่างเลย พอกูพลิกแลกันแล้วตายกลัว โอ่งคว่ำอยู่แล้วเปรต โอ่งคว่ำ โอ้ กูว่าใช่เห็นบางคนนอนไอ้ทอง เบลอแหละ ว่าไม่ใช่มันบาย แย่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  หรือที่อันนี้ไม่บาย ตันจักติดนะ เพื่อกูบอกเรื่องจักติดกูยอมรับ อันกุดแต่ได้ทางไม่เพราะจักติดอันนี้ ไอ้เบอร์ก็ตกไม่ ไอ้ปิดแล้วก็เข้าลังเขาเดี๋ยวเบอร์ทางไม่ มึงอีตูกแล้วอัน ไอ้ตูกแต่ว่าปิดตกงวด เนี่ยแหละปูนแก้ว คนเราถ้าสร้างความดีแต่ชาติปางก่อนชาตินี้กำไรบาย แต่การสร้างความชั่วชาตินี้กำเหลือเนี่ย อย่ายินเด้ ดีแบ่งจังหรือที่ ทำหรือที่กัน มึงต้องรู้เนี่ย กลายเป็นว่าคนเรานะ มึงอันเต่ากับว่าสัตว์เล็กไปเพิ่งสัตว์ใหญ่ หรือที่เปรียบเสมือนสัตว์ใหญ่ มึงสัตว์เล็กแต่คอยดูดเลือดสัตว์ใหญ่ เปรียบเสมือนเห็บแต่ดูดเลือดหมา มึงเข้าใจไหม ทำไมหมาเห็บตาย ทีนี้มึงอันเหมือนเห็บ หรือที่อันเหมือนหมา อะไรก็พอแล้วลาวกูมึงแหละ ไม่ก็กี่เปรียบเทียบแล้ว ว่าปอย แต่ว่ามันน่าเกลียดจริง ไอ้เปียกเรากับผมเบลอตุกจริง ไหนกูเบลอไร มึงบอกว่ากู ไหนบอกเบลออะไรกู บอกแต่พ่อมึงดอก ใครพ่อมึง เบลอเบลอ พ่อมึงมาปูนแก้วแต่แป้งไกวใช้แล้วอุบครับไม่เป็น ป่าไปกว้างใจเลย ฮะ กะคนเดียวหันละ มาคนเดียวหลายจริง ขี่รถทุกเปล่า 200 โล รถขึ้นควนไม่รอด เด็กโอ้ครับ เปลี่ยนเกียร์สักที ถ้าพ่อลุง รถขึ้นควนไม่รอดแล้วนะ พ่อปูนแก้วว่า เดี๋ยวลูกเอ้ย ต้องเปลี่ยนไม้ตางไข่เปล่าก่อนเนาะ เปลี่ยนเกียร์นี่เบื่อไข่เปล่า แหมเบลอตุกจริง อันที่ว่ามึง ใช่ นอนกลางคืน ผมนอนอยู่ดีๆ ไอ้เปียกก็นอนคลุมผ้าป่วย ทีนี้ก็จุดลูกตัดหน่อย เคยไอ้เปียก ใช่ว่าแกจุดลูกตัดในผ้าป่วยอะ เรื่องไรจุดให้เพื่อนขวางอะ ชื่อแพงอีตายโอ้ จุดขวางแต่กูว่า มันจุดคืนว่า ปลัวเดียวปุ๊บตกใจย้อนเอาเจ้าหัวกอก กูแรงกับเจ้าแล้ว เที่ยงมันว่าไม่เอาเรื่อง แม่นแล้ว เที่ยวเรื่องใจ